আল্লাহ, তুমি কত সাগরো নগর বানাইলায়, কত রাস্তার ছেলেরে বাদশা বানাইলায়, কত বাদশারে রাস্তাত লামাইলায়, ই ক্ষমতা তুমার সব সময় আছে রে আল্লাহ। আল্লাহ, তুমি আমরারে চাইলে ঘরে বারে শান্তি করি দেও, ইয়া আল্লাহ। মান কুলমান সব জানিয়া তুমার হাওলা অই গেলাম, যতদিন বাঁচি তুমার নাম নিয়া যেন বাঁচি। আল্লাহ, যেদিন মরণর খেওয়া ঘাটো লামাইবায়, তুমার নবীর চেহারা দেখাইয়া, কলিমা পড়াইয়া, ইমান দিয়া জমিন থাকি বিদায় দিলাইবায়। আল্লাহ, আমার ছোট ভাই ফারুকী সাবর বেমার হুনলাম রে আল্লাহ, তুমার বন্দারে সুস্থ স্বাস্থ্য দান করি দেও। আল্লাহ, তুমার বন্দা জমিন থাকি গেলে অনেক মানুষে ইলিম হারাইলিবো রে আল্লাহ। যে তালিম অকল দুনিয়াত থাকলে মাইনষে ফায়দা পাওয়া যায়, তালিমরে তুমি হায়াতো বরকত লাগাইবায়। আল্লাহর ওলি বড় সাবগুলা হায়াতো বরকত লাগাও। আল্লাহ, তুমার বন্দারে এতিম আল্লাহর উসিলে আমরার দোয়ারে কবুল ফরমাও। আমরার মা বাপ পীর মুর্শিদর মান বাড়াও। এই পরিবাররে আমরার মুক্তাদা বানাও। আল্লাহ, গুনাহ ছাড়া বিপদ অয় না, তওবা ছাড়া মাফ অয় না। দুখ ছাড়া মানুষ নাই, চিন্তা ছাড়া হৃদয় নাই, সমস্যা ছাড়া পরিবার নাই। বারবার তুমার দরবারে ক্ষমা চাই, তুমি ছাড়া আর যাইবার জাগা নাই। আল্লাহ, তুমার নবীরে উসিলা বানাইয়া তুমার গেছে ভিক্ষা চাই। আমরারে মাফ করি দেও, আমরার মা বাপরে মাফ করি দেও। যে সমস্ত যুবক শ্রেণী মিলিয়া তুমার নামে তফসির মাহফিল সৃষ্টি করছে, আল্লাহ, তুমার জানা আছে। এরার হায়াতর মাঝে বরকত লাগাও, তারার মা বাপরে তারার লাগি সদকায়ে জারিয়া বানাও, ইয়া আল্লাহ। ই সমস্ত সন্তান অকলরে তারার মা বাপর লাগি সদকায়ে জারিয়া বানাইয়া দেও, সোনার মদিনা দরবারে সালাম পৌঁছাইয়া দেও। আল্লাহ, বেমারি নিয়ামতরে শিফায়ে নিয়ামতে বদলাইয়া দেও। আল্লাহ, শুনলাম একটা ছেলের ক্যান্সার বেমার অই গেছে, আল্লাহ। আল্লাহ, তুমি কত সাগরো নগর বানাইলায়, কত রাস্তার ছেলেরে বাদশা বানাইলায়, কত বাদশারে রাস্তাত লামাইলায়, ই ক্ষমতা তুমার সব সময় আছে রে আল্লাহ। আল্লাহ, তুমি আমরারে চাইলে ঘরে বারে শান্তি করি দেও, ইয়া আল্লাহ। মান কুলমান সব জানিয়া তুমার হাওলা অই গেলাম, যতদিন বাঁচি তুমার নাম নিয়া যেন বাঁচি। আল্লাহ, যেদিন মরণর খেওয়া ঘাটো লামাইবায়, তুমার নবীর চেহারা দেখাইয়া, কলিমা পড়াইয়া, ইমান দিয়া জমিন থাকি বিদায় দিলাইবায়। আল্লাহ, আমার ছোট ভাই ফারুকী সাবর বেমার হুনলাম রে আল্লাহ, তুমার বন্দারে সুস্থ স্বাস্থ্য দান করি দেও। আল্লাহ, তুমার বন্দা জমিন থাকি গেলে অনেক মানুষে ইলিম হারাইলিবো রে আল্লাহ। যে তালিম অকল দুনিয়াত থাকলে মাইনষে ফায়দা পাওয়া যায়, তালিমরে তুমি হায়াতো বরকত লাগাইবায়। আল্লাহর ওলি বড় সাবগুলা হায়াতো বরকত লাগাও। আল্লাহ, তুমার বন্দারে এতিম আল্লাহর উসিলে আমরার দোয়ারে কবুল ফরমাও। আমরার মা বাপ পীর মুর্শিদর মান বাড়াও। এই পরিবাররে আমরার মুক্তাদা বানাও। আল্লাহ, স্থায়ী কুনু মুসিবতো ফালাইয়া কুনু ডাক্তার কবিরাজর হাওলায় দিও না রে আল্লাহ। আল্লাহ, তুমারে বিশ্বাস কইরা ছোট মুখে বড় বড় মাত মাতি, জমিনো যদিন বাঁচি তুমার নাম নিয়া যেন বাঁচি। ধুকা রিয়া ফিতনা থাকি আমরারে বাঁচাইবায়। ই মহফিল থাকি চাইও কেউরে খালি আতে ফিরাইয়া দিবায়। আল্লাহ, ই তাফসির কমিটির সকল যুবক অকলর হায়াতো বরকত দেও রে ভাই আল্লাহ। তুমি তারারে তুমার ইলমে লদুনি দরজা করিয়া দিলাও। আল্লাহ, যত ভাইয়াইন বিদেশ থাকি সাহায্য করছে, দেশে বিদেশে শান্তি করি দেও আল্লাহ। অনেক মানুষ বিদেশ থাকি টেকা দিয়া সাহায্য চায় রে আল্লাহ। মাইনষে ধারণা করে আমরা তুমার গোলামি করি, আমরা কইলে তুমি মানিলিবায়। আমরা ইলা মানুষ নায়, আমরা তুমার নবীর তরিকার ভিতরে থাকায় মাইনষে মায়া দেখায়। আল্লাহ, মাইনষর বিশ্বাসরে কবুল কইরা আমরার দোয়ারে কবুল করলে তুমার রহমতর কমি অইতো নায় রে। سبحان ربك رب العزة عما يصفون. আল্লাহ, হযরত শাহজালাল মুজাররদে ইয়ামনি রহমাতুল্লাহি আলাইহি, তান অনুষঙ্গী যারা আছে, তারার রুহে পাকো সালাম পৌঁছাইবায়, তারার খাতিরে তুমি আমরার জীবনে রং ধরাইবায় আল্লাহ।